వెల్కమ్ టు మై ఛానల్. మనం ఇవాళ బ్రక్సిజం గురించి మాట్లాడుకుందాం. బ్రక్సిజం అంటే టీత్ గ్రైండింగ్. రెగ్యులర్ యాక్టివిటీస్ లాగా ఈటింగ్, చూయింగ్, బైటింగ్ ఇవన్నీ కాకుండా గ్రైండింగ్ ఆర్ క్రంచింగ్ ఇలా గ్రైండింగ్ ఆర్ క్లెంచింగ్ ఆఫ్ ద టీత్ చేస్తుంటే దాన్ని బ్రక్సిజం అంటారు. ఇది ఒక డిజీజ్ కాదండి, ఇట్ ఈస్ అ హ్యాబిట్. ఈ అలవాటు వల్ల కొన్ని డిజీజెస్ కారణమవుతాయి. ఈ కాన్సిక్వెన్సెస్ కొన్ని డిజీజెస్కి దారితీస్తుంది. కాబట్టి ఈ బ్రక్సిజంని మనము వీలైనంత తెలుసుకున్నాం, డయాగ్నోస్ అయిన వెంటనే మనం దానికి ట్రీట్ చేయడానికి కాషన్ తీసుకుంటే మనం కాన్సిక్వెన్సెస్ అన్ని కూడా అవాయిడ్ చేయవచ్చు. బ్రక్సిజంలో రెండు రకాలు ఉన్నాయి, ఒక స్లీప్ బ్రక్సిజం, ఒక ఎవేక్ బ్రక్సిజం. స్లీప్ బ్రక్సిజం ఏమో నిద్దట్లో పళ్ళు కొరుకుతూ ఉంటారు, ఎవేక్ బ్రక్సిజం మెలకుగా ఉన్నప్పుడు పళ్ళు కొరుకుతూ ఉంటారు. అయితే ఈ బ్రక్సిజం గల కారణాలు ఏమేమి ఉంటాయి? స్ట్రెస్, యాంగ్జైటీ, ఫియర్, కోపం, యాంగర్, ఫ్రస్ట్రేషన్ అండ్ మెడికేషన్కి సైడ్ ఎఫెక్ట్స్ కానీ కూడా చెప్తారు, బట్ చాలా తక్కువ ఎవిడెన్స్ ఉన్నాయి. అలాగే టీఎంజే అంటారు, టెంపరోమాండిబులర్ జాయింట్, ది జాయింట్ ఓవర్ హియర్. ఓకే, ఈ జాయింట్లో ఏమైనా డిజార్డర్స్ ఉన్నా కానీ ఈ బ్రక్సిజం హ్యాబిట్ ఒకటి కల్టివేట్ అవుతుంది. అలాగే మాల్ అలైన్మెంట్ ఆఫ్ ద టీత్, అప్పర్ అండ్ లోవర్ టీత్ ఇలా నీట్గా అలైన్ అయి ఉంటాయి యూజువల్గా. అయితే ఇలా అలైన్ అవ్వకుండా లోపలి కింద పళ్ళు క్రూపిట్గా, పై పళ్ళు క్రూప్గా అట్లా ఉంటే మాల్ అలైన్మెంట్ అంటారు. ఈ మాల్ అలైన్మెంట్ వల్ల కూడా పేషెంట్ ఆల్వేస్ ట్రైస్ టు గెట్ హిస్ టీత్ ఇన్ అలైన్మెంట్ లేవు కాబట్టి, సో ఆ ప్రాసెస్లో కూడా ఈ హ్యాబిట్ ఒకటి కల్టివేట్ అవుతుంది. అయితే దీని కాజెస్ తెలుసుకున్నాం కదా. వాట్ ఆర్ ద సిమ్టమ్స్ ఏంటి? ఈ బ్రక్సిజం యొక్క సిమ్టమ్స్ ఏంటి? హెడేక్ ఉంటుంది, డ్యూ టు కంటిన్యూస్ క్లెంచింగ్ ఆర్ గ్రైండింగ్ హెడేక్ ఉంటుంది కంటిన్యూస్గా. అండ్ ఈ జా ఏక్ ఉంటుంది. ఆల్సో జా మజిల్స్ కూడా అన్నీ కొంచెం సోర్ ఉంటాయి అన్నమాట. జా మజిల్స్ కూడా మొత్తం పెయిన్ఫుల్గా ఉంటాయి. అలాగే రెస్ట్లెస్గా ఉంటారు. బోత్ ఎవేక్ అండ్ స్లీప్ ఇద్దరు కూడా బ్రక్సిజం చేసే వాళ్ళు కూడా కొంచెం రెస్ట్లెస్గా ఉంటారు. అయితే ఇంటర్నల్గా ఈ బ్రక్సిజం ప్రాసెస్లో కొన్నిసార్లు నాలుక కూడా కట్ అయిపోతూ ఉంటుంది. ఇన్నర్ సైడ్ ఆఫ్ ద చీక్స్, ఇన్నర్ సైడ్ ఆఫ్ ద లిప్ కూడా సోర్స్ ఉంటాయి. ఆ ప్రాసెస్లో బై మిస్టేక్ తెలియకుండానే చూ అయిపోతూ ఉంటుంది అన్నమాట. సో దానివల్ల ఈ ఇన్నర్ సైడ్ ఆఫ్ ద బకల్ మ్యూకోజా అంటారు, ఈ బకల్ మ్యూకోజా మొత్తం మీద కూడా సోర్స్ ఉంటాయి. టంగ్ పైన కూడా ఈ టీత్ యొక్క ఇండెంటేషన్స్ అన్నీ పడతాయి అలా. సో ఇవి సిమ్టమ్స్ రెండు కూడా ఇద్దరిలో కూడా సేమ్ ఉంటాయి. అండ్ ఈ బ్రక్సిజం యొక్క కాన్సిక్వెన్సెస్ ఏంటి అంటే ఎనామిల్ లాస్ ఉంటుంది. టూత్ పైన ఎనామిల్ ఈజ్ అ ప్రొటెక్టివ్ లేయర్ ఫర్ ద టూత్. ఓకే, ఆ ఎనామిల్ లేయర్ అనేది పోతుంది, డెంటిన్ ఎక్స్పోజ్ అవుతుంది, లీడింగ్ టు డెంటినల్ హైపర్ సెన్సిటివిటీ. అప్పుడే అలాగే కేరీస్ ఎక్కువగా వస్తుంటాయి. ఎనామిల్ లేయర్ ప్రొటెక్టివ్ లేయర్ కాబట్టి డైరెక్ట్ డెంటిన్ మీద కేరీస్ ఎక్కువగా వస్తుంది. అలాగే ఈ రీజన్లో గమ్ మార్జిన్ అంటారు కదా, ఈ గమ్ మార్జిన్లో ఇక్కడ ఈ స్ట్రెసెస్ అన్నీ కూడా ఇక్కడ పడతాయి అన్నమాట. ఈ గ్రైండింగ్, క్లెంచింగ్, కంటిన్యూస్ స్ట్రెసెస్ అన్నీ కూడా ఇక్కడ పడి ఇక్కడ టూత్ లాస్ ఉంటుంది, దాన్ని ఎఫ్రాక్షన్ అంటాము. సో ఆ ఎఫ్రాక్షన్ వల్ల కూడా ఈ గమ్ పొజిషన్ అనేది వెనక్కి జారిపోతూ ఉంటుంది, వెనక్కి షిఫ్ట్ అవుతూ ఉంటుంది. సో దేర్ కాజింగ్ అ గమ్ ప్రాబ్లమ్ ఆల్సో. సో దీనివల్ల ఎనామిల్ లాస్ ఉంది, డెంటిన్ సెన్సిటివిటీ అండ్ కేరీస్, ఈ ఎఫ్రాక్షన్ వల్ల గమ్ ప్రాబ్లమ్. సో ఇన్ని కాన్సిక్వెన్సెస్ వస్తూ ఉన్నాయి. సో ఇవన్నీ కూడా అవాయిడ్ చేయడానికి మనము దీన్ని ట్రీట్ చేసుకోవాలి. ఎర్లీగా, ఎంత వీలైనంత ఎర్లీగా ట్రీట్ చేసుకుంటే కాన్సిక్వెన్సెస్ అన్నీ కూడా అవాయిడ్ చేసుకోవచ్చు. సో ఈ ట్రీట్మెంట్ ఎలా? ది ఎవేక్ బ్రక్సిజం వాళ్ళకేమో కౌన్సిలింగ్, బిహేవియర్ మోడిఫికేషన్ అంటారు. బిహేవియర్ మోడిఫికేషన్ వల్ల ఏదైతే వాట్ ఫ్యాక్టర్ ఈస్ కాజింగ్ బ్రక్సిజం ఫర్ దెమ్, స్ట్రెస్ కానీ, భయం, ఫ్రస్ట్రేషన్, టెన్షన్, కోపం, ఈ ఫ్యాక్టర్ ఎలిమినేట్ చేయాలి. సో 50% ఆఫ్ ద ప్రాబ్లమ్ ఇస్ సాల్వ్డ్ ఓవర్ దేర్. సో ఆ ఫ్యాక్టర్ ఎలిమినేట్ చేశాక కూడా అది హ్యాబిట్ కదా, సో దే స్టిల్ డూయింగ్ దిస్. సో వీ హ్యావ్ టు గివ్ దెమ్ కౌన్సిలింగ్. దానివల్ల కాన్సిక్వెన్సెస్ అన్నీ కూడా ఎక్స్ప్లెయిన్ చేసి వాళ్ళు కొరికినప్పుడల్లా వీ హ్యావ్ టు మేక్ దెమ్ కాన్షియస్గా ఉండి దే హ్యావ్ టు టేక్ కేర్ ఆఫ్ దెమ్ సెల్ఫ్. ఓకే, సో ఇది బిహేవియర్ మోడిఫికేషన్ అంటారు. బట్ వేర్ యాజ్ నైట్ గ్రైండింగ్ ఇస్ డన్ అన్కాన్షియస్లీ అండ్ ఇన్వాలంటరీలీ. సో దానికి మనకు బిహేవియర్ మోడిఫికేషన్ సరిపోతుంది. కాబట్టి మౌత్ గార్డ్స్ అండ్ మౌత్ స్ప్లిన్స్ అండ్ డివైజెస్ ఉంటాయి. ఆ డివైజెస్ పెట్టుకోవడం వల్ల ఆ హ్యాబిట్ అనేది కంప్లీట్గా ఒకేసారి పోదు, బట్ ఇట్ విల్ స్లోలీ రిగ్రెస్ అనమాట. కొంచెం తగ్గుతుంది హ్యాబిట్. అలాగే ఈ హ్యాబిట్ తగ్గే లోపు టూత్ లాస్ అయితే జరుగుతూనే ఉంటుంది కదా గ్రైండింగ్, క్లెంచింగ్ చేసినప్పుడు. సో ఆ టూత్ లాస్ కూడా మినిమల్ చేయడానికి అప్లయన్స్ ఇస్తాం. దీన్ని హ్యాబిట్ బ్రేకింగ్ అప్లయన్స్ అంటారు. మౌత్ గార్డ్స్ అండ్ మౌత్ స్ప్లిన్స్ అని కూడా అంటారు. ఓకే, మీరు ఇంట్లో ఎవరికైనా
బాగా సివియర్గా నైట్ గ్రైండింగ్ హ్యాబిట్ ఉంది అంటే డెంటిస్ట్ దగ్గర తీసుకెళ్తే వాళ్ళు ఇంప్రెషన్స్ తీసుకుంటారు, అప్పర్ అండ్ లోవర్ ఇంప్రెషన్స్ తీసుకొని సాఫ్ట్ క్రిమ్స్ అని ఉంటాయి, అవి ఎవ్రీడే నైట్ పడుకునేటప్పుడు పెట్టుకుంటే ఈ హ్యాబిట్ చాలా వరకు తగ్గుతుంది. ఇది అండి ఇవాళ మన బ్రక్సిజం టాపిక్ గురించి మాట్లాడుకున్నాము. నెక్స్ట్ వీక్ ఇంకొక మంచి హెల్త్ టాపిక్తో కలుద్దాం. అంతవరకు సెలవు మరి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే డోంట్ ఫర్గెట్ టు లైక్, షేర్, సబ్స్క్రైబ్. బాయ్ బాయ్.